హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్ ఎక్స్ప్లోర్ విత్ దేవ తెలుగు. లాస్ట్ వీడియో కంటిన్యూయేషన్ ఈ వీడియో. లాస్ట్ వీడియోలో మనం బాబా బుడంగిరి హిల్స్ వరకు చూసాం కదా. ఇప్పుడు బాబా బుడంగిరి హిల్స్ నుంచి సేమ్ రూట్ రిటర్న్ డైరెక్ట్ గా జరీ వాటర్ ఫాల్స్. బాబా బుడంగిరి హిల్స్ నుంచి మనకు 12 కిలోమీటర్స్ దూరంలో ఉంటుంది. ఇదే ఫ్రెండ్స్ జరీ వాటర్ ఫాల్స్ జీ పాయింట్. చూస్తున్నారుగా వాళ్ళ డ్రైవింగ్ స్కిల్స్ ఎంత ఎక్స్ట్రాడినరీగా ఉన్నాయో. సో ఈ పాయింట్ నుంచి మనం లోపలికి 1 కిలోమీటర్ దూరం వెళ్ళాలి జరీ వాటర్ ఫాల్స్ చూడాలంటే. ఇదంతా ప్రైవేట్ ప్రాపర్టీ అంట. లోపలికి వేరే వెహికల్ ని అలో చేయరు. ఇన్ కేస్ అలో చేసినా మన వెహికల్స్ ఈ రోడ్ లో పనికిరావు. రఫ్ అండ్ టఫ్ ఉన్న మహీంద్రా వెహికల్సే ఈ రోడ్డుకి బాగా సూటబుల్. కొంతమంది మాత్రం నడుచుకొని వెళ్దామని ఇక్కడి నుంచి నడిచి వెళ్తున్నారు. కిలోమీటర్ ట్రెక్కింగ్ మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఇక్కడి నుంచి వెళ్తున్నారు. అది ఓన్లీ 100లో 1 or 2% అంతే. ఎక్కువ మంది 99% ఈ వెహికల్ లోనే వెళ్తున్నారు. ఇంకా చార్జెస్ విషయానికి వస్తే జీప్ కి 100 రూపీస్ చార్జ్ చేస్తున్నారు 5 మెంబర్స్. మనం సింగిల్ గా వెళ్ళినా డబుల్ గా వెళ్ళినా జీప్ వెళ్తే 800 రూపీస్ ఫిక్స్డ్ చార్జెస్ అనమాట, అప్ అండ్ డౌన్. ఫైనలీ భయాన్ని గొలిపే, సాహసాన్ని పరిచయం చేసే, ఆహ్లాదాన్ని పంచే ఈ 20 నిమిషాల ప్రయాణం తర్వాత జరీ వాటర్ ఫాల్స్ చేరుకున్నాం. వింటున్నారుగా ఫ్రెండ్స్, ఆ జలపాతం యొక్క హోరు. వావ్, బ్యూటిఫుల్ వాటర్ ఫాల్స్. కర్ణాటకలోని ఎన్నో అందమైన వాటర్ ఫాల్స్ లో ఈ జరీ ఫాల్స్ ఒకటి. అండ్ ఈ వాటర్ ఫాల్స్ ని బటర్ మిల్క్ ఫాల్స్ అని కూడా పిలుస్తారు. రండి ఫ్రెండ్స్, మనము వాటర్ ఫాల్స్ మధ్య వరకు వెళ్దాము. అక్కడ దారి ఉంది. సో ఇక్కడ చూడండి 2 స్టెప్స్ గా ఉంది. అందులో మనం సెకండ్ స్టెప్కి వెళ్దాం. వాటర్ ఫాల్స్ మధ్యకు పక్కనున్న ఈ దారి గుండా, అదిగో అక్కడ చూస్తున్నారుగా, ఆ మధ్య భాగానికి వెళ్ళి అక్కడి నుంచి వ్యూ ఎలా ఉందో చూద్దాం ఫ్రెండ్స్. ఓకేనా, లెట్స్ గో. అక్కడ నుండి ఇలా వచ్చాం. చూడండి ఎంత దూరం ఉందో. ఇక్కడ చాలా జాగ్రత్తగా ఉండాలి ఈ ప్రదేశంలో. ఫైనలీ మనం వాటర్ ఫాల్స్ మధ్య భాగాన్ని చేరుకున్నాం. చాలా రిస్క్ తీసుకున్నాం.
వావ్ వావ్, అద్భుతం ఈ వ్యూ. వాటర్ ఎలా పడుతుందంటే తల మీద రావత బాదినట్లు ఇక్కడ. ఈ వాటర్ ఫాల్స్ కింద ఎక్కువసేపు నిలిచిపోవడం చాలా కష్టము. పైనుంచి వాటర్ చాలా ఫోర్స్గా ఉంది. అలా పోయి నిలిచుకుంటూ ఎవరు కానీ 1 or 2 minutes కంటే ఎక్కువ ఉండడం లేదు. రాళ్ళతో మనకు నెత్తిన బాదినట్లుంది. అలాగే ఇక్కడ పాచి పెద్దగా లేదు, కాకపోతే జారడం లేదు. ఇది చూడండి, చాలా రిస్క్ ఇది. చూస్తున్నారుగా ఎంత రిస్కీగా ఉందో. ఏ మాత్రం అజాగ్రత్తగా ఉన్నా భారీ మూల్యం చెల్లించుకోక తప్పదు ఇక్కడ. సో చాలా కేర్ఫుల్గా ఉండాలి. ఇక్కడ చూడండి, ఈ వ్యూ చూడడానికి నేను ఇక్కడ రిస్క్ తీసుకొని వచ్చాను. చూస్తున్నారా ఎంత బ్యూటిఫుల్గా ఉందో ఇక్కడ నుంచి వ్యూ. బట్ చాలా చాలా కేర్ఫుల్గా అయితే ఉండాలి. ఓకే ఫ్రెండ్స్, ఎనీహౌ ఈ వాటర్ ఫాల్స్ వ్యూస్ అన్నీ బాగా నచ్చాయి అనుకుంటున్నాను. సో సీ అండ్ ఎంజాయ్ దిస్ బ్యూటిఫుల్ జరీ వాటర్ ఫాల్స్. థ్యాంక్ యూ సో మచ్. ముల్లయ్యనగిరి క్రాస్. మనము సిరి కాఫీ నుంచి 7.5 kilometers రాగానే మనకి క్రాస్ వస్తుంది. ఈ క్రాస్ నుంచి లెఫ్ట్ తీసుకుంటే మనం ముల్లయ్యనగిరి పీక్ వెళ్తాము. అలా కాకుండా మనం ప్రీవియస్ గా విజిట్ చేసిన ప్లేసెస్ అన్ని స్ట్రైట్ గా వెళ్ళి విజిట్ చేసాము. ఇప్పుడు నేను రిటర్న్ లో ఈ క్రాస్ దగ్గర ఇక్కడ లెఫ్ట్ తీసుకుంటున్నాను. 7.5 kilometers ముల్లయ్యనగిరి హిల్స్ వస్తుంది. దానికంటే ముందు మనకు సీతాలయగిరి వస్తుంది. ఇక్కడ మీరు చూస్తున్నది సీతాలయగిరి. ఇక్కడి నుంచి మళ్ళీ ముల్లయ్యనగిరి 3 kilometers ఉంటుంది. 6 వరకే ఎంట్రీ చేస్తారు. ఇక్కడ నుంచి 6 తర్వాత ఎంట్రీ చేయరు. సో ఇక్కడ షాప్స్ కూడా 6 వరకే ఓపెన్ లో ఉంటాయి. మనం ఏదైనా ఫుడ్ తినాలన్నా ఏదైనా తీసుకున్నా 6 వరకే ఉంటాయి. ఇక్కడ పవర్ కూడా 6కి కట్ చేస్తారంట. ఇక్కడే ఒక మఠము అండ్ ఇక్కడ శివాలయం ఉంది. ఈ శివాలయం ఈ చుట్టుపక్కల వాళ్ళకు ప్రధాన ఆలయం. ఏదైనా శుభకార్యాలంతా కూడా ఇక్కడ చేసుకుంటారంట. ఇక్కడ నుంచి కూడా మనకు బ్యూటిఫుల్ వ్యూస్ కనిపిస్తాయి అన్నమాట ఈవినింగ్. సో చూస్తున్నారుగా ఎంత బ్యూటిఫుల్ గా ఉందో ఈ ప్లేస్. చాలా ప్రశాంతంగా ఉంది. అండ్ మేము ఇప్పుడు ముల్లయ్యనగిరి హిల్స్ కి వెళ్ళడం లేదు. సో ఎందుకంటే ఆల్మోస్ట్ 6 అయిపోతుంది. ఇంకా అక్కడి నుంచి మేము 3 kilometers అక్కడికి వెళ్ళి మళ్ళీ ఆ పీక్ చూడడం అనేది ఆల్మోస్ట్ ఇంపాసిబుల్. సో మనం ఇక్కడే కొద్దిసేపు స్పెండ్ చేసి మళ్ళీ మేము ఇక్కడి నుంచి రిటర్న్ వెళ్ళిపోయి ఇంకా రాత్రి మేము స్టే కూడా చూసుకోవాలి కదా. సో స్టే చూసుకోవాలి కాబట్టి మేము ఇక్కడ కొద్దిసేపు స్పెండ్ చేసి మళ్ళీ ఇక్కడి నుంచి ఇట్లాగా రిటర్న్ వెళ్ళిపోతున్నాం. ముల్లయ్యనగిరి హిల్స్ ఎక్కువ మంది ఈ ప్లేస్కి ఎందుకు వస్తారంటే హైయెస్ట్ పీక్ ఇన్ కర్ణాటక. హైట్ 1925 meters హైట్ ఉంటుందంట ఆ పీక్. సో ఆ పీక్ చూడడానికి వస్తారు. అండ్ ఇక్కడ ఇంకోటి ఏంటంటే ట్రెక్కింగ్ చేసే వాళ్ళు ఈ పీక్ నుంచి మనం ప్రీవియస్ గా బాబా బుడంగరి పీక్ చూసాం కదా లాస్ట్ వీడియోలో. సో అక్కడ వరకు ట్రెక్కింగ్ చేసే వాళ్ళు ఇక్కడ నుంచి వెళ్తారట. ఈ పాయింట్ మధ్య ఈ 2 points మధ్య ట్రెక్కింగ్ చేస్తారంట. సో అది ఈ ప్లేస్ కున్న ఈ విశేషాలు అనమాట. సో డే 1లో మనము ఈ ప్లేసెస్ మాత్రమే కవర్ చేయగలుగుతాం. మళ్ళీ మనం ఇంకా మిస్ అయిన ప్లేసెస్ ఏంటంటే నేను వీడియో లాస్ట్లో చెప్తాను మీకు. డే 2 క్యాంపింగ్ ఎక్కడ వేసుకున్నామో తెలుసా? మనం వచ్చేటప్పుడు కొండ స్టార్టింగ్ పాయింట్లో ఒకే ఒక పెట్రోల్ బంక్ ఉంది. సో మేము అక్కడికి వెళ్ళి ఆ ఓనర్ని అడగగానే ఆయన ఓకే అన్నారు. ఇక్కడ అన్ని మొబైల్స్ అన్ని ఛార్జింగ్ పెట్టుకున్నాం. అండ్ ఈ పెట్రోల్ బంక్ బ్యాక్ సైడ్ కాఫీ తోట, కొంచెం ఖాళీ స్థలం ఉంది. అక్కడే మా డిన్నర్ ప్రిపేర్ చేసుకుందాం. మోస్ట్ లవ్లీ అండ్ మెమొరబుల్ మూమెంట్స్ అనమాట డే 2 క్యాంపింగ్. ఎక్సలెంట్గా ఉన్నది. సో డే 2 ఇక్కడతో కంప్లీట్ అనమాట. మై హంబుల్ రిక్వెస్ట్, ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఎక్స్ప్లోర్ విత్ దేవ తెలుగు. థ్యాంక్ యూ గైస్. గుడ్ మార్నింగ్ గైస్. డే 3. ఈరోజు మనం ఫస్ట్ విజిట్ చేయబోయే ప్లేస్ హిరేకొలలే లేక్. హిరేకొలలే లేక్ ఈ పేరు వినడానికి నాకు కూడా కొంచెం కొత్తగా అనిపిస్తుంది. సో అందమైన కాఫీ తోటల మధ్య మన ప్రయాణం ఆ లేక్ వరకు సాగుతుంది. ఈ లేక్ చిక్మగళూరు నుంచి 10 kilometers ఉంటుంది. ఇక చిక్మగళూరు అంటే చిన్న కూతురు. నాకు తెలిసి మీకు చాలా మందికి ఈ విషయం తెలిసే ఉంటుంది. కన్నడ భాషలో చిన్న కూతురు అని అర్థం. కాఫీ తోటని ఒక్కసారి చూద్దాం రండి ఫ్రెండ్స్.
నేను ఇక్కడికి ఈ ట్రిప్ కు రాకముందు కాఫీ గురించి నాకైతే ఎటువంటి ఆలోచన లేదు. ఇక్కడికి వచ్చిన తర్వాత కాఫీకి ఉన్న చరిత్రను తెలుసుకున్న తర్వాత, ఇక్కడ వీళ్ళు కాఫీకి ఇక్కడ ప్రజలకు మధ్య ఉన్న అనుబంధాన్ని చూసిన తర్వాత, మనం క్రికెట్ ని ఎలాగైతే ఆరాధిస్తామో అలాగే ఇక్కడ కాఫీని ఆరాధించడం చూసి నేను ఒకంత ఆశ్చర్యానికి లోనయ్యాను నేను. సో మనం ఈ లేక్ విజిట్ అయిపోయిన తర్వాత కాఫీ మ్యూజియానికి వెళ్దాము. అసలు కాఫీని నేను చూసే ఇప్పుడు దృష్టికోణం ఇప్పుడు కంప్లీట్ గా చేంజ్ అయిపోయింది. ఏదో సాదాసీదాగా అనిపించిన కాఫీ వెనకాల ఇక్కడికి వచ్చిన తర్వాత నా ఆలోచన ధోరణి కంప్లీట్ గా చేంజ్ అయిపోయింది. అసలు ఇక్కడ ఈ ప్రాంతానికి ఈ ప్రజలకు కాఫీకి మధ్య ఉన్న అనుబంధము, ఆ స్పిరిచువాలిటీ అస్సలు అన్బిలీవబుల్ అన్నమాట. సో మ్యూజియంకి వెళ్ళిన తర్వాత మరికొన్ని విశేషాలు తెలుసుకుందాం కాఫీ గురించి. ఓకేనా ఫ్రెండ్స్, ఫస్ట్ మనమైతే లేక్ విజిట్ చేసిన తర్వాత నెక్స్ట్ డెస్టినేషన్ కాఫీ మ్యూజియం. కోకలే లేక్ ఈ అందమైన సరస్సు సహజసిద్ధంగా ఏర్పడింది అయితే కాదు, ఇది మానవ నిర్మితం, మ్యాన్ మేడ్ లేక్. అదిగో అక్కడ మీరు చూస్తున్నదే ముల్లయ్యనగిరి హిల్స్. మనం లాస్ట్ వెళ్ళాం కదా ముల్లయ్యనగిరి హిల్స్, అక్కడ స్కిప్ చేసాము. సీతనాయగారి హిల్స్ వరకు వెళ్ళి మళ్ళీ రిటర్న్ వచ్చేసాం కదా. సో ఇక్కడ నుంచి మనకు ఆ వ్యూ కనిపిస్తుంది. ఈ ముల్లయ్యనగిరి దిగువన నిర్మించిన ఈ మ్యాన్ మేడ్ లేక్ చిక్మంగళూరు టౌన్కు వాటర్ సప్లై కోసం నిర్మించిన లేక్ ఇది. సో మేము రాంగ్ టైంలో వచ్చామేమో అనిపిస్తుంది, బాగా ఎండ కొడుతుంది. ఎక్కువ మంది మాకు అడ్వైజ్ చేసింది అంటే ఇక్కడ ఎర్లీ మార్నింగ్ సన్ రైజ్ అప్పుడు కానీ లేదా ఈవినింగ్ సన్సెట్ అప్పుడు కానీ విజిట్ చేస్తే సూపర్గా ఉంటుందన్నారు. బట్ మిస్ అయింది. ఎనీహో బాగానే ఉంది, ఎటువంటి డిస్టర్బెన్సెస్ లేకుండా చాలా కామ్గా ప్రశాంతంగా ఉంది ఇక్కడ ప్రజెంట్ వాతావరణం అయితే. వచ్చినందుకు కొంచెం ఫోటోగ్రఫీ కొంచెం పని పెట్టి, మా కెమెరాస్ కొంచెం పని పెట్టి ఇక్కడి నుంచి డైరెక్ట్గా కాఫీ మ్యూజియానికి వెళ్తాం. కాఫీ మ్యూజియం ఇక్కడ నుంచి అప్రాక్స్గా ఒక 15 కిలోమీటర్స్ ఉంది. సో నెక్స్ట్ డైరెక్ట్గా కాఫీ మ్యూజియానికి వెళ్ళిపోదాం అనుకుంటున్నాము. ఇంకొకటి ఇక్కడ బోటింగ్ లాంటి టూరిస్ట్ అట్రాక్షన్స్ ఏం లేవు, కేవలం రావచ్చు, చూడొచ్చు, ఫొటోస్ తీసుకోవచ్చు, ఫొటోస్ అండ్ వీడియోగ్రఫీ పని చెప్పచ్చు, వెళ్ళొచ్చు అంతే. మిగతా ఎటువంటి ఇక్కడ వాటర్ యాక్టివిటీస్ ఇక్కడ ఏమీ లేవన్నమాట. ఓకేనా ఫ్రెండ్స్, ఓకే ఈ లేక్ని చూసేసి నెక్స్ట్ డైరెక్ట్ కాఫీ మ్యూజియం. मानत नाही रे पिया को मना, मानत नाही रे पिया को मना, मानत नाही रे बिनती करते मैं तो हार गई. సిటీ సెంటర్ నుంచి 6 కిలోమీటర్ల ప్రయాణం తర్వాత కాఫీ మ్యూజియం చేరుకున్నాం. అసలు ఈ కమ్మని కాఫీ భారతదేశానికి ఎలా వచ్చింది, వచ్చిన తర్వాత ఎలా ఇంతై తానంతై అంతకు అంతై అని ఎలా విస్తరించింది, ఇంకా ఎన్నో విషయాలు మనం ఈ మ్యూజియం ద్వారా తెలుసుకుంటాం. ఓకేనా ఫ్రెండ్స్. డిప్యూటీ డైరెక్టర్ కాఫీ బోర్డ్, కాఫీ క్వాలిటీ ఎవాల్యుయేషన్ అండ్ ట్రైనింగ్ సెంటర్, కాఫీ మ్యూజియం. సో ఇవన్నీ నాకు తెలిసి ఇక్కడే ఉన్నట్లున్నాయి. కాఫీ బోర్డ్ అండ్ కాఫీ మ్యూజియం చూస్తున్నారుగా. లోపలికి అడుగు పెట్టగానే ఎదురుగా మినియేచర్ కాఫీకి సంబంధించి హార్వెస్టింగ్ నుంచి పంట చేతికొచ్చే చివరి దశ వరకు ఇక్కడ అంతా ఈ మినియేచర్ లో చూపించడం జరిగింది. ఇంకా కొద్దిగా లోపలికి వెళ్దాం. సో కాఫీ అనేది మనకు చాలా చిన్న విషయం, చాలా సాదాసీదా విషయం, కానీ నేను ఇక్కడికి వచ్చిన తర్వాత నా పర్సెప్షన్ టోటల్ గా చేంజ్ అయిపోయింది. ఆ కాఫీ వెనకాల ఇంత పెద్ద చరిత్ర ఉందా, ఇక్కడ వీళ్ళు ఆరాధించే విధానము, దీన్ని ఇంత పవిత్రంగా చూసే విధానం నాకు చాలా ఆసక్తిని కలిగించి నేను ఇంకా కొంచెం లోపలికి వెళ్ళి తెలుసుకుందామనే ఉద్దేశంతో కాఫీ మ్యూజియంకి విజిట్ చేయడం జరిగింది. భారతదేశానికి కాఫీ పంట ఎవరు తీసుకొచ్చారంటే అన్ని వేళ్ళు మన బాబా బుడన్ గారి వైపే చూపిస్తాయి. సో మన దేశానికి సంబంధించిన పంట అయితే కాదు ఇది. 17వ శతాబ్దం వరకు కాఫీ యొక్క చరిత్ర కానీ దాని గురించి ఎవరు లిఖించడం
జరగలేదంట. 15-16 శతాబ్దంలో మాత్రం యెమెన్ దేశంలో కాఫీని వాడేవారని మాత్రం ఆధారాలు ఉన్నాయి. సో ఇక బాబా బుడాన్ గారు కూడా ఎందుకు తీసుకొచ్చేసారు అలా, అంటే దొంగతనంగా ఎందుకు తీసుకురావాల్సి వచ్చింది అంటే, వీళ్ళు అరబ్బులు ఏం చేసేవారు అంటే ఈ వేరే దేశానికి ఇది వెళ్ళకూడదనే ఉద్దేశంతో ఒకవేళ తప్పని పరిస్థితులు ఇవ్వాల్సి వస్తే దాన్ని వేయించి ఇచ్చేసేవాళ్ళు అనమాట. ఎందుకంటే మళ్ళీ మన గింజలు పనికిరావు కదా. సో ఈయన తప్పని పరిస్థితుల్లో ఆ 7 గింజల్ని పచ్చిని తస్కరించాల్సి వచ్చింది. ప్రముఖ రచయిత ఆర్కే నారాయణన్ గారు భారతదేశంలో కాఫీ పుట్టుకు సంబంధించి ఏమన్నారంటే, సామ్రాజ్యవాదులు, వ్యాపారులు కాకుండా మానవాళికి ఏది మంచిదో తెలిసిన సన్యాసి భారతదేశానికి కాఫీ తీసుకొచ్చారు. మీకు అందరికీ తెలిసిందే ఆ సన్యాసి ఎవరో కాదు, ఆ సన్యాసి పేరు బాబా బుడాన్ గారు. ఇక మ్యూజియంలోకి ఎంట్రీ టికెట్ 30 రూపీస్ పర్ పర్సన్. సో ఇక్కడ రిసెప్షన్ లో టికెట్ తీసుకొని పక్కన ఉన్న కాఫీ ల్యాబ్లోకి వెళ్ళి మరికొన్ని విషయాలు తెలుసుకుందాం. ఇదిగో ఇక్కడ చూస్తున్నారు కదా ఫ్రెండ్స్, మన దేశంలో వివిధ ప్రాంతాల నుంచి సేకరించిన ఇక్కడ కాఫీ గింజల్ని వీటిలో సో అన్ని ప్రాంతాల నుంచి సేకరించి ఇక్కడ పెట్టారు. సో ఇక్కడ ఈ ల్యాబ్ లోనే ఆల్మోస్ట్ అలా మీకు అన్ని విషయాలు, ఆల్మోస్ట్ కాఫీ గురించి అన్ని విషయాలు తెలుస్తాయి. అంటే ముందు నుంచి వాడిన ఫిల్టర్స్ అయితే కావచ్చు, రకరకాల దానికి సంబంధించిన మిషనరీ ఇంట్లో వాడేటివి అండ్ ఆ ప్రాసెసింగ్ వాడేటివి ఆల్మోస్ట్ అలా ఈ ల్యాబ్ లోనే మనం చూడొచ్చు. ఇదిగోండి ఇక్కడ ఇంట్రెస్టింగ్ నాకు ఇక్కడ నచ్చింది ఏంటంటే సివెట్ కాఫీ. మీకు తెలిసింది కదా సివెట్ కాఫీ చాలా ఎక్స్పెన్సివ్ అని. ఈ సివెట్ కాఫీ సివెట్ క్యాట్ విసర్జన ద్వారా సేకరించిన కాఫీ గింజలను ప్రాసెస్ చేసి ఇక్కడ అమ్ముతారు. ఇది మనకు ఈ ప్రపంచంలో 3-4 దేశాల్లో ఈ సివెట్ కాఫీ అవైలబుల్ ఉంది. అందులో మన భారతదేశం ఒకటి. సో ఇంకా ఇక్కడ మెన్షన్ చేసిన ప్రకారము ప్రైస్ అయితే $1000 అని ఉంది. ఏమన్నా ఇది ఓల్డ్ రేట్ అనుకుంటే ఇంకా ఇంక్రీజ్ అయ్యిండొచ్చేమో అని నేను అనుకుంటున్నాను. ఇది మోస్ట్ ఎక్స్పెన్సివ్ కాఫీ ఇన్ ద వరల్డ్, సివెట్ కాఫీ. ఇక వాణిజ్యపరంగా 1820లో బ్రిటిష్ వాళ్ళు కాఫీ తోటలను పెంచే ప్రయత్నం చేశారు. అక్కడ నుండి ఎన్నో ఆటుపోట్లు ఎదుర్కొని నిలదొక్కుంది కాఫీ పరిశ్రమ. కొత్త కొత్త వ్యాధులను తట్టుకునే వంగడాలను రూపొందించారు. ఇక కొండలపై పెంచే కాఫీకి క్వాలిటీ ఎక్కువ, దాంట్లో కూడా లెవెల్ ప్లేసెస్ లో కూడా పెంచొచ్చంట. బట్ వాటర్ నిల్వ అవ్వకూడదు కదా అక్కడ, కాబట్టి కొండ మీదే 2 కారణాల వల్ల మనకు కాఫీ తోటలు కొండ మీద పెంచుతారు. ఒకటి వచ్చేసి వాటర్ స్టార్వేజ్ అవ్వకూడదు, రెండోది వచ్చి కొండపైన సాయిల్ బాగుంటుంది. ఈ 2 కారణాల వల్ల కాఫీ తోటలు కొండపైన పెంచుతారు అనమాట. చూడండి ఫ్రెండ్స్, ఈ కాఫీ గింజలని ఎక్కడి కాఫీ గింజలు, ఆయన బాబా బుడాన్ గారు రహస్యంగా తీసుకొచ్చిన ఈ కాఫీ గింజలు ఎంత కాఫీ మహాసామ్రాజ్యాన్ని సృష్టించాయో చూసారా, కేవలం ఆ 7 గింజలు. కాబట్టి ఇప్పటికీ ఇక్కడ కాఫీ తోటల యజమానులు చిక్మంగళూరులో ఇక్కడ పంట చేతికి అందిన వెంటనే బాబా బుడాన్ గారి సమాధి దగ్గరికి వెళ్లి కొన్ని గింజలు అక్కడ పెట్టే ఆనవాయితీ ఇప్పటికీ కొనసాగుతుంది, ఆయనకు కృతజ్ఞతగా. ఇక చిక్మంగళూరు కాఫీ స్పెషాలిటీ ఏంటంటే, చిక్మంగళూరు సాయిల్లో ఐరన్ కంటెంట్ ఎక్కువ, దానివల్ల కాఫీలో స్పైసీనెస్ వస్తుందని ఇక్కడ అంటున్నారు. ప్రపంచంలోనే ఫైనెస్ట్ కాఫీ ఇక్కడ ఉత్పత్తి అవుతూ అన్ని దేశాలకు ఎగుమతి కూడా అవుతుంది. కాఫీ యాత్ర. సో లోపలికి వెళ్ళి ఇంకొన్ని విశేషాలు తెలుసుకుందాం. ఇక్కడ ఆడియో వీడియో కూడా ప్లే చేస్తున్నారు. ఏమైనా మనకు ఇంకా యూస్ఫుల్ ఇన్ఫర్మేషన్, ఇంకేమైనా ఇంట్రెస్టింగ్ ఇన్ఫర్మేషన్ ఉందేమో ఒకసారి చూద్దాం. ఓకేనా ఫ్రెండ్స్? ఇక్కడ మీరు చూస్తున్నారు కదా, పోస్ట్ హార్వెస్ట్, ప్రీ హార్వెస్ట్, హార్వెస్ట్ ముందు, హార్వెస్ట్ తర్వాత. అలాగే ఇక్కడ ఆడియో వీడియో ప్లే అవుతుంది. ఇక్కడ ఒక డాక్యుమెంటరీ ప్లే అవుతుంది ఫ్రెండ్స్. ఎలా ఉందంటే మనసుకు హత్తుకుపోతుంది. కాఫీని భారతీయ కర్మ సిద్ధాంతంతో మిళితం చేసి ఆధ్యాత్మికతను జొప్పించి జీవిత పాఠాలను చేర్చి వీరు వర్ణించిన విధానానికి నేను ఫిదా. అసలు ఎన్ని కుటుంబాలు కాఫీ మీద ఆధారపడి ఉన్నాయో, ఆ కాఫీ వర్క్ ఎంత నిబద్ధత, పవిత్రతతో చేస్తారో చాలా చక్కగా ఈ వీడియోలో చూపించారు. శతాబ్దాల క్రితం కాఫీ బీన్స్ భారీ పడవలో యూరోప్ తీసుకెళ్తున్నప్పుడు ఒక అద్భుతమైన ప్రమాదం జరిగింది. ఇక్కడ ప్రమాదాన్ని అద్భుతమని వర్ణించారు చూడండి.
మంచి జరిగిన ఏదైనా అది ప్రమాదం ఏదైనా మంచి వాళ్ళ ఉద్దేశంతో చెప్పారు. ఋతుపవనాల కారణంగా కాఫీ గింజలు ఉబ్బి రంగు మారాయి. ఈ గింజలు తీవ్రమైన గాలులు తట్టుకుని ఒక గాఢమైన మధురమైన రుచిని పొందాయి. సో ఎంత అద్భుతంగా, అది నాకు చాలా వర్డ్స్ ఈ వీడియోలో హార్ట్ కి టచ్ అయినాయి. సో అన్ని చెప్పండి, వీడియోలు ఎంత అయిపోతుంది, పైగా కింద ఉంటుంది. సో నాకు హార్ట్ కి టచ్ అయినవి మాత్రమే నేను ఇక్కడ మెన్షన్ చేస్తున్నాను. అండ్ ఇక్కడ కొన్ని నిమిషాలు, వాట్ ఎవర్ వి పుట్ ఇన్ ది యూనివర్స్ కమ్ బ్యాక్ టు అస్, దిస్ ఇస్ ద కార్మిక్ వే లైఫ్ ఇన్ ఇండియా అని ఈ 7 laws ఆఫ్ కర్మాని ఈ కాఫీ పంటతో మిళితం చేసి చాలా బ్యూటిఫుల్ గా వర్ణించారు. ఇది యూట్యూబ్ లో మేబీ ఈ వీడియో ఉందో లేదో చూడలేదు నేను, అక్కడ ఉంటే మాత్రం చూడండి. అద్భుతమైన బ్యాక్గ్రౌండ్ మ్యూజిక్ కావచ్చు, కర్ణాటక సంగీతంలో మ్యూజిక్ తో ఈ వర్డ్స్ సూపర్ బస్సులు. తర్వాత ఎండింగ్ వచ్చేసరికి whole lives are dedicated to creating the aroma and flavor of Indian coffee. ఇక్కడ ప్రజలు వాళ్ళ ప్రజల గురించి చెప్పడం జరిగింది. జనరేషన్ ఆఫ్టర్ జనరేషన్ ఇండియన్ కాఫీ రీఇన్క్రియేట్స్ విత్ డీపర్ సెన్స్ ఆఫ్ కర్మ. ఇంకా లాస్ట్ లో వాట్ ఎవర్ బిట్వీన్ ద యూనివర్స్ కమ్స్ బ్యాక్ టు అస్ అని చెప్పి ఈ వీడియోని ఎండ్ చేయడం జరిగింది. ఎవరు మనము ప్రశాంతంగా ఇంట్లో కూర్చొని ఉన్నప్పుడు, మైండ్ లో ఏ ఆలోచన లేకుండా ఉన్నప్పుడు ఈ వీడియో కాఫీ కర్మ అని కొడితే వస్తుంది ఇంటర్నెట్ లో, చూసారనుకోండి. చాలా రిలీఫ్ గా, అసలు కాఫీకి ఒక ఏంటంటే ఒక అద్భుతాన్ని దానికి ఆపాదించి ఎంత అద్భుతంగా క్రియేట్ చేసినట్టు, కాఫీ అంటే ఇంత అద్భుతం అన్నట్టు క్రియేట్ చేశారు ఈ వీడియో. ఓకే ఫ్రెండ్స్, ఇది నన్ను ఇన్స్పైర్ చేసిన స్టోరీ, కాఫీ గురించి ఇన్స్పైర్ చేసింది కాబట్టి ఇంతవరకు వచ్చి ఇంత తెలుసుకోవాల్సి వచ్చింది. ఈ ట్రిప్ నాకు ఎన్నో మధురానుభూతులు మిగిల్చింది. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఇక ఇక్కడ నుంచి యాగాచి డ్యామ్ వెళ్ళేటప్పుడు, యాగాచి డ్యామ్ మనం చిక్మంగళూరు దాని 22 kilometers అంటే దగ్గర టెంపుల్ ఉంది కదా, బేలూరు టెంపుల్ దగ్గర వస్తుంది. అది జస్ట్ ఒక్కసారి మనము ఆ డ్యామ్ చూసుకొని ఈ ట్రిప్ ఇంతకు, ఈ మధురమైన ట్రిప్ ఇంతకు ముగించి మరెన్నో మంచి ట్రిప్స్, మరింత మంచి వీడియోస్ ముందుకు వస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. యాగాచి డ్యామ్ ఫస్ట్ రోజు మనం ఇక్కడే స్టే చేసాము, ఇక్కడ క్యాంపింగ్ వేసుకున్నాము. సో మనం ఎవరికైనా వాటర్ యాక్టివిటీస్, వాటర్ స్పోర్ట్స్ నచ్చినట్లయితే సో అక్కడ నెంబర్ మెన్షన్ చేశారు కదా, కాల్ చేసి లేదా డైరెక్ట్ వెళ్ళిపోయినా నో ప్రాబ్లం. సో ఒకసారి డ్యామ్ లోపలికి వెళ్దాం రండి, చూద్దాం ఎలా ఉందో డ్యామ్ లోపల. సో ఇది యాగాచి రివర్ మీద కట్టిన డ్యామ్ ఇది. సో మనం డే 1 మనం కంప్లీట్ చేసిన ప్లేసెస్, హనమన వాటర్ ఫాల్స్, జరీ వాటర్ ఫాల్స్ ఒకే బెల్ట్ లోకి వెళ్ళాం కదా. సో నార్మల్ గా ఏం చేస్తారంటే, ఒకరోజు ఈ ప్లేసెస్ అన్ని, నేను వీడియోలు చేయించిన ప్లేసెస్ అన్ని కవర్ చేసుకొని మళ్ళీ చిక్మంగళూరులో ఎవరైనా స్టే చేసేవాళ్ళు చిక్మంగళూరులో స్టే చేయొచ్చు. లేదంటే మనం ఆ కొండ పైన మనం బడ్జెట్ ఎక్కువ పెట్టగలమంటే చాలా హోమ్ స్టేస్ ఉన్నాయి, మనం వెళ్ళే దారిలో హోమ్ స్టేస్ ఉన్నాయి. హోమ్ స్టేస్ లో చేసేవాళ్ళు, హోమ్ స్టేస్ లో ఉండాలనుకునే వాళ్ళు అక్కడే ఉండొచ్చు. లేదంటే మనకు తక్కువ బడ్జెట్ లో కావాలనుకుంటే హోటల్స్ ఇక్కడ చిక్మంగళూరులో ఉంటాయి. ఒక రోజు అంతా కంప్లీట్ చేసుకొని మళ్ళీ నెక్స్ట్ డే హరికోక్ లేక్ అండ్ ఇంకోటి మెయిన్ హబ్బే వాటర్ ఫాల్స్, లైక్ జస్ట్ లైక్ అది జరీ వాటర్ ఫాల్స్ లాగా ఉంటుంది. అది ఒక ప్లేస్. భద్ర వైల్డ్ లైఫ్ శాంక్చురీ ఒకటి ఉంది. ఇంకా వాటర్ ఫాల్స్ కొన్ని ఇంకో రూట్ లో వెళ్తే అదే కొండపై ఇంకో రూట్ లో ఉంటాయి అనమాట. సో ఆల్మోస్ట్ అన్ని అలాగే ఉంటాయి అనేసి మేము ఒకరోజు స్పెండ్ చేసాం. నెక్స్ట్ డే హరికోక్ లేక్ చూసుకొని, కాఫీ మ్యూజియం చూసుకొని ఇక్కడికి వచ్చేసాం యాగాచి డ్యామ్ కు. సో ఇంకెక్కడ తప్పకుండా మాత్రం మీరు రిటర్న్ లో బేలూరు, హలిబేడు ఈ అద్భుత కళాఖండాలు ఉన్న ఈ టెంపుల్స్ మాత్రం ప్లాన్ చేసుకోండి. కాలేజ్ వస్తే ఈ రెండు మాత్రం ఎట్టి పరిస్థితుల్లో మిస్ అవ్వకండి. అంత అద్భుత కళాఖండాలు కలిగిన దేవాలయాలు ఇవి. ఓకేనా ఫ్రెండ్స్, ఇది మా ట్రిప్ విశేషాలు. ఇంకా మరిన్ని మంచి వీడియోస్తో మీ ముందుకు వస్తాను ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్. థ్యాంక్ యూ. జై హింద్. యువర్స్ దేవ్.